আঁত্তু টিঁয়া ফইসা দিয়েরে, টিঁয়া ফইসা দিয়েরে মৌলভী সাবরে আইয়েরে আজান দিয়া ফরে। মৌলভী সাব ইবার হক নয়, ফারা ফরশি বেক্কুনর হক। বেক্কুনে ধরিবো। হেতাল্লাই মসজিদ ইয়ান অইলদে আল্লার ঘর, ইয়ানর সহযোগিতা ফত্যেক জনত্তুন গরা ফরিবো। আইয়েরে গরা ফরিবো, 1 নম্বর আইয়েরে, 2 নম্বর অইলদে কি, ইয়ান চলার ব্যবস্থা গরা। আইয়েরে যদি সহযোগিতা গইজ্জে দে, ইমানদার বলে ইবা, যে ইমানদারে মসজিদুল্লা আসা যাওয়া রাখে। 1 নম্বর হাঁটি ইমানদার, যিবা মসজিদুল্লা আসা যাওয়া থাকে, মসজিদত আইয়ন মানে আল্লার হতা হইতে আইয়ন। মসজিদত আইয়ন মানে আল্লার হতা হইতে আইয়ন। আর হনো বন্দার হতা নাই। মসজিদ ইয়ান আঁরা রেলর ডিব্বা দেখি। আঁরা রেলর ডিব্বা দেখি দি, ফত্যেক মসজিদর ইমাম সাব ড্রাইভার, মুয়াজ্জিন সাব কন্ডাক্টর, বেক্কিন যেত্তে আল্লার ঘরে ডাক মারিবো, বেক্কিন আই যাগই, প্যাসেঞ্জার যেগুন ন উডে মুক্তাদি, উন উডিত ফাইত্তো ন। উন অইবো তো প্যাসেঞ্জার। হরাল, এক্কান হরাল এক্কান লাগি যাইবোই, এক্কান হরাল এক্কান লাগি যাইবোই, যাতে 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 আল্লার ঘর ফইজ্জন্ত যাইবো দে, এই মসজিদ ইনর প্যাসেঞ্জার লইয়ে। আঁরা এই দুই তিনজন প্যাসেঞ্জার আইস্যি দে না, ইয়ে ন। আতিক্কা তিক্কা গরিলে উন মুসল্লি হয় না। এনে জুমার দিন আইয়ে ফুরে দর গরি, ফাঁচ ওয়াক্ত নামাজ যে ন ফরে, ইতারে ইমানদার বুলি ঘোষণা গইত্তো ন আল্লাহ। আল্লার নবী হদ্দে, আঁই ইমানদার বুলি ঘোষণা গরিবো দে ইবা, যিবা ফাঁচ ওয়াক্ত নামাজ টাইমে দিবো, মসজিদত ন ফরো। ইতাত্তুন এক্কান অজু গইজ্জে দে, অজু গইজ্জে দে বলে, আল্লাহু আকবার। এর কিয়ামতর মাঠত বলে, একজন একজন এনগরি দইল্লা হইতে, দইল্লা হইতে এন আঁধার। কিন্তু ফর অইবো দে কি দিয়েরে, অজু যিন গইজ্জো, মাথা এনগরি ধুইয়ো, এনগরি ইন গইজ্জো, ঠেং, ইন বলে 14 তারিখে চাঁত্তুন বেশ ফর অই যাইবো। আল্লাহু আকবার, আল্লাহু আকবার। 14 তারিখে চাঁত্তুন বেশ ফর অই যাইবো। অজু গইজ্জে দে আজাগি। এন ফর অই যাইবো। তে এতাল্লাই আঁরা অজু গইত্তে ঠান্ডার ভিতরে হষ্ট লাগে তো ন। হরিয়ে সামান তৈরি গইত্তে। হতন তারা যাইবো হনো নির্দিষ্ট নাই। এত গাগু গাগু মানুষ বেক্কুন ন যাগই নি? বনর বাঘ ধরে থাকতে দে এইল্লা মানুষ ন যাগই নি? আঁরার সাহায্য বেক্কুন গিয়ে গই, আঁরাত্তুন যাগই। তাল্লাই কবরস্থান যাইবার আগদি কবরর সামান তৈরি গরি যাবো। কবরর সামান এডে আইস্যো দিন কবরর সামান। ঘরত ডাকি দি আইস্যো দে, ও উডি যাগই, হইয়ো দিয়ান কবরর সামান। ফতে, আবাই, চলো আইয়ো, নামাজ ফরি গই, হইয়ো দিয়ান কবরর সামান। ইতে তুঁই ফরো দিন অনো নয়, আর জন ডাকি আইস্যো দিয়ান। এতাল্লাই হাদিস শরীফর মুয়াজ্জিনর গলা উঠি থাকবো। কিয়া ইতে ডাকি নিয়ে আসিল দে। আল্লাহু আকবার, আল্লাহু আকবার। তোঁয়ার অন্য হাম বড় না, আল্লাহ বড়, আল্লাহ বড় হইয়ো দে। তাল্লা ভাই অক্কল আইস্যো দিয়ান। শুকর আলহামদুলিল্লাহ। দয়া গরি আইস্যো দে আল্লাহ বুলি আল্লার হাছে শুকর গরিবা সব সময়, সব সময় শুকর গরিবা। নিজর বউ ফোয়ার হতা খেয়াল গরিবা, অজু কালামর হতা খেয়াল গরিবা। ফেশাব গরি মত্তর ফানি ধরি ন ফেলাইবা। মরদ তোঁয়ার ফেশাব বলে কান টপতে চায়। বুইজ্জো না? এতাল্লাই ফেশাব গরিয়ে রাখে না, হাত মুখ গরি ফেলে দে। মাইয়াফোয়ারগিন সাহস, কিন্তু মরদ ফোয়ারগিন এক্কানা খরচ গইত্তে চায়। এতাল্লাই খুব খেয়াল গরিবান, ইন দরহারি হতা হইলাম। আঁরা আমল গরি, আঁই আমল গইত্তে ফান, আঁরা আমল গইত্তে ফান, আল্লার হাছে দোয়া গরি। হমাসি আঁরা তো দুইজন। ইন হদ্দে কিন্তু দুই একজন নয়, এডে আঁরার ফর হাজার হাজার লক্ষ লক্ষ ফেরেশতা অক্কল আছে। লক্ষ লক্ষ ফেরেশতা আছে। এদিন হইলাম তো না, এক্কান দাড়ির মাঝে 70গো ফেরেশতা আছে। ইয়ান কেনে বুঝিলাম? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবী দুগল ফত্তি সামনে দিয়া বইস্তো, এক্কান দাড়ি আছে। শুধু এক্কান, এক্কান দাড়ি আছে। তে বলে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে 80 দিতে কি চাইছে? এমনি 80 দিতে। আমার ঘরে বলে 80 দিতে। তো সাহাবী বলে, না, হাতে দিয়ে এক্কান দাড়ি দিয়ে ফেললে কেন 80 দিতে? এহন দাড়ি আন লইয়ে, বলে, তে দিন আরি রাইছে রে। হারি ফেলাইয়ে রে, এডে হুজুর সামনে আছে। হুজুর বলে, দিয়ে আইলেও ন মাতে, দিয়ে আইলেও ন মাতে, দিয়ে আইলে আর ন আসে। তো এই সাহাবী আর উগ্গো বলে, হুজুর, ইতে বলে ন মাতে লাগিল দে। হদ্দে উডা, ইতাত্তুন এক্কান দাড়ি আছিল দে, 70গো ফেরেশতা আছে। ও লটকি লটকি আগে খেলা হাতে, ইতারা হদ্দে আর কি চাচা 80 দে, দাঁত আসে নাই। লটকা খেলা হাতে, লটকা খেলা হাতে, আঁই 80 দেম দে। ইতার দাড়ি আর দাড়ি এসি, ইতার মুখর ফেরেশতা গিয়ে। এত আল্লাহ হদ্দে ইতার কি চাই মনে হয়। তো বুঝো তো তুঁই ডাইরেক্ট দিয়ানত ফায়দা নাই। 70গো ফেরেশতা আছে। আঁরা হাদিস শরীফ ফইজ্জি দি, আঁরার ভিতরে 360 জোড়া আছে বলে। 360 জোড়া আছে। এডে তেল দিয়ো না তুঁই? তুঁই উগ্গা টিঁয়া আর জনরে দঅ দে, মসজিদত 500 টিঁয়া দঅ দে, আর জনর হাইবাল্লা হক নাই তে দঅ দে, 360 জোড়া জকাত আদায় গর। ইন তেল, ইন তেল। এনগরি মুঠারাত দঅ দে ফঅরিরে, এ হাতে দঅ দে না, বেগ্গিনে জোড়াই জকাত আদায়। জকাত আদায় মানি তোঁয়ার মালর ফবিত্রতা গরো দে। ইয়া ফঅরিরে হারা দিন চায়া। আল্লাহু আকবার, আল্লাহু আকবার। অভাই অক্কল, হেতাল্লাই আল্লাহর হাছে, আঁরার মুসলমানর স্মৃতি। আঁরা হইছি দে,